សូមអនុមោទនាนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนะมัทโธรัตนตยัสสะខ្ញុំព្រះករុណាម្ចាស់សូមលើកកំបងបងអញ្ជលីគោរពនមស្ការចំពោះប្រជុំ3នៃព្រះត្រៃរតន៍គឺពុទ្ធរតនៈ1ធម្មរតនៈ1សង្ឃរតនៈ1ដោយសេចក្តីគោរពនិងដោយសេចក្តីជ្រះថ្លាកោតក្រែងដល់ពងពោះបំផុតនៅក្នុងលោកសូមនមស្ការចំពោះព្រះគុណចាស់គ្រប់ព្រះអង្គដែលបានស្ដាប់ឮសំឡេងពធនៃវេលាកាសនេះដោយសេចក្តីកោតក្រែងជ្រះថ្លាដល់ពងពោះអំពីខ្ញុំព្រះករុណារោគីជេវន្តរាយាចៈឧបណ្ណាជេឧបតវីពុទ្ធាតិអនុភាវេណៈដោយអនុភាពនៃកិរិយាតាំងបទនមស្ការមានព្រះពុទ្ធរតនៈជាដើមប៉ុណ្ណេះនេះក៏សូមការពារបញ្ជាបងនៅឧបទ្រពឧបវន្តរាយទាំងឡាយទាំងពួងដែលកើតមានក្នុងសន្តានទឹកបតីប្រគុណចាស់គ្រប់ព្រះអង្គទឹកចិត្តរបស់អស់លោកពុទ្ធបរិស័ទញាតិញោមប្រុសស្រីទាំងអស់ចង្រៃឧបទ្រពទាំងឡាយទាំងពួងនោះសូមបោវាជិះចេញឆ្ងាយចាប់តាំងពីពេលនេះតរៀងទៅអ៊ីតោបរੰតហម្មੰទេសេសាមិទីតីអំពីការប្រពធ្វើបទនមស្ការដ៏សង្ខេបបែបខ្លីមកប៉ុណ្ណេះតម្រូវដល់រូបខ្ញុំព្រះករុណាអាត្មាភាពនិងរតនីនៅព្រះធម៌ទេសនាដើម្បីសម្ដែងប្រគេនចែកជូនចំពោះប្រគុណចាស់គ្រប់ព្រះអង្គញាតិញោមពុទ្ធបរិស័ទប្រុសស្រីទាំងអស់ដើម្បីនឹងស្ដាប់យកផលានិសង្ឃតាមនិស័យជ្រះថ្លារៀងខ្លួនវេលាព្រឹកនេះគឺជាព្រឹកថ្ងៃអង្គារ5កើតខែពិសាខឆ្នាំម្សាញ់បញ្ញស័កពុទ្ធសករាជ2556ត្រូវនៅព្រឹកថ្ងៃទី14ខែឧសភាឆ្នាំ2013កម្មវិធីបុណ្យនេះប្រារព្ធធ្វើនៅនឹងគេហដ្ឋានរបស់ឧបាសិកាបានបិចបានពេជ្រក៏ស្ថិតនៅក្នុងភូមិជ្រៃក្រហឹមឃុំកំពង់ឫស្សីស្រុកពោធិ៍រៀងខេត្តព្រៃវែងចាស់ទានប្រធានផ្ដើមបុណ្យមានឧបាសកដើររឿងនិងអ្នកស្រីចាន់អូនព្រមទាំងកូនចៅឧបាសិកាដើមយឺតនិងឧបាសកឡាងមួយព្រមទាំងកូនចៅលោកដើមសំនិងអ្នកស្រីស៊ូខុតព្រមទាំងកូនចៅអ្នកស្រីដើមសមួននិងឧបាសិកាសាំងស្រឿនព្រមទាំងកូនចៅអ្នកស្រីដើមសុនលីនិងលោកឈឹមប្រុសព្រមទាំងកូនចៅលោកច័ន្ទសម្បូរនិងអ្នកស្រីហុងម៉េងព្រមទាំងកូនចៅអ្នកស្រីច័ន្ទស្រីនិងលោកគួយគិនព្រមទាំងកូនចៅលោកច័ន្ទសំអាតនិងអ្នកស្រីហៀមម៉ៅព្រមទាំងកូនចៅទាំងអស់គ្នាបានមូលមតិគ្នាជាឯកច្ឆន្ទផ្ដើមប្រពធ្វើពិធីបុណ្យចម្រើនព្រះជន្មនិងតក្កណានុប្បទានជូនចំពោះដល់ឧបាសកម៉ៅដើមឧបាសិកាបានពេជ្រអ្នកទាំងពីរគង់ជាប្រជជនរស់នៅសពថ្ងៃនិងឧទ្ទិសកុសលដល់ឧបាសិកាយំវ៉ាឧបាសិកាឆោមអេងព្រមទាំងឧបាសកផុកច័ន្ទនិងញាតិកាទាំង7សន្តានបានលះលោកនេះទៅកាន់លោកខាងមុខព្រឹកនេះផងដែរម្ចាស់ទានប្រធានបុណ្យនិមន្តខ្ញុំកណ្ណាអាត្មាភាពឲ្យជាធម្មកថាសម្ដែងធម៌ទេសនានៅនឹងទឹកដីនៃភូមិជ្រៃក្រហឹមព្រឹកនេះគឺបានឱកាសលើកឡើងនៅធម៌ទេសនាប្រគេនប្រគុណចាស់ជូនញាតិញោមស្ដាប់សម្ដែងនៅក្នុងឱកាសនេះអាត្មាលើកឡើងសម្ដែងក្នុងប្រវត្តិព្រះមហាសាវិកា
មហាសាវិកាអង្គទី5ព្រោះមហាសាវិកានឹងមាន50អង្គមហាសាវកមាន80ណាញោមមហាសាវិកាមាន50កាលណាយើងនិយាយពីមហាសាវិកាគឺយើងនិយាយអំពីស្រីស្រីជាវិរិយភាពរបស់ស្រីស្រីបានចូលបួសសម័យព្រះបានត្រាស់ដឹងព្រះអរហន្តអរហន្តីបើកាលណានិយាយពីមហាសាវកគឺនិយាយសរសើរអំពីប្រុសប្រុសដែលបានចូលបួសដូចជាព្រះអញ្ញាកោដញ្ញៈព្រះសិរីបុត្រព្រះមោគលានព្រះផតយៈបបអសជិមហានាមជាដើមនិយាយអំពីប្រុសប្រុសចូលបួសបានសម្រេចធម៌ជាន់ខ្ពស់តែបើនិយាយពីមហាសាវិកាគឺស្រីស្រីហើយញោមចងចាំទុកញោមអើយចងចាំទុកណាមហាសាវកប្រុសមហាសាវិកាស្រីឧបាសកប្រុសហើយឧបាសិកាស្រីកម្មករប្រុសកម្មការិនីស្រីឃើញទេញោមពិធីកប្រុសពិធីការនីស្រីយុវជនប្រុសយុវនារីស្រីកុមារាប្រុសកុមារីស្រីចឹងញាតិញោមចាំមកប៉ុណ្ណឹងទៅសាវិកាហ្នឹងស្រីស្រីសាវិកាទី1គេគឺព្រះនាងបជាបតិកោតមីថេរីដែលមានអេតតកៈកំពូលលើភិក្ខុនីទាំងឡាយផ្នែកខាងដឹងរាត្រីវែងសាវកាទី2ព្រះនាងខេមាថេរីនាងបានទទួលអេតតកៈផ្នែកខាងកំពូលលើភិក្ខុនីទាំងឡាយផ្នែកខាងមានបញ្ញាសាវិកាទី3គឺព្រះនាងឧបលវណ្ណាថេរីអេតតកៈកំពូលលើភិក្ខុនីទាំងឡាយផ្នែកខាងមានរិទ្ធសាវិកាទី4ព្រះនាងបដាចារាធ្លាប់លើឈ្មោះនាងបដាចានឹងបដាចារហ្នឹងអង្គទី4ណាញោមគឺបដាចារាភិក្ខុនីអេតតកៈកំពូលលើភិក្ខុនីទាំងឡាយផ្នែកខាងត្រង់ព្រះវិន័យទៅចប់ពីម្សិលមិញហ្នឹងឥឡូវមកដល់នេះត្រូវមហាសាវិកាទី5តើមហាសាវិកាទី5មហាសាវិកាទី5នេះគឺព្រះនាមរបស់នាងថាធម្មទិនីព្រះនាមអញ្ចឹងណាញោមញាតិញោមចងចាំថ្ងៃណារដូវកាលរីកយើងជួបគ្នាទៀតហើយសួរតើមហាសាវិកាទី5ព្រះនាមអីគឺព្រះនាងធម្មទិនីបាទធម៌ជាងមធម្មៈទិនីតដាសិណជាងណនិងសាអាទិនីហ៎ញាតិញោមព្រះនាងធម្មទិនីជាអេតតកៈកំពូលលើភិក្ខុនីទាំងឡាយផ្នែកខាងជាអ្នកធម្មកថាបានន័យថាបកែទេសលើភិក្ខុនីទាំងឡាយបកែទេសញាតិញោមនឹងជំនាញរបស់ព្រះនាងភិក្ខុនីហ្នឹងព្រះនាងធម្មទិនីកាលមិនទាន់ចូលទៅបួសក្នុងសំណាក់នៃភិក្ខុនីទាំងឡាយនិងក្នុងការផ្ដល់ឱវាទរបស់ព្រះសម្មាសម្ពុទ្ធកាលនោះនាងកើតជាកូនសេដ្ឋីនៅនឹងទឹកដីរបស់ក្រុងរាជក្រឹសនាងគឺជាកូនដែលសេដ្ឋីដែលមានទ្រព្យសម្បត្តិរូបឆោមលោមពណ៌របស់នាងធម្មទិនីនឹងស្អាតណាស់ក៏ស្អាតហ្នឹងនិយាយពីស្អាតធម្មជាតិមិននិយាយស្អាតដូចយើងឥឡូវស្អាតថែមទេយើងឥឡូវចង់ស្អាតតថែមលេចង់ច្រមុះស្រួយតតច្រមុះចង់សក់ស្អាតតតសក់ហើយចង់ស្អាតមែនទេនោះដាក់អសក់អន្ទះបាញ់ប្រឆិតអាហ្នឹងស្អាតរបស់គេញោមយ៉ាងហើយកែកុនបានស្អាតតែពនាងធម្មទិនីអត់មានកែទេគឺស្អាតត្មងញោមយើងសពថ្ងៃក៏មានញោមខ្លះអញ្ចឹងដែរអត់មានកែកុនមើលទៅដូចស្អាតត្មងមែនទេញោមដូចជំនាន់យាយអត់ថ្មិញពីដើមវិញមានអីលៀបដូចគេឥឡូវតឹងស្អាតត្មងឃើញអត់ថ្មិញក៏ស្អាតណាញោមណោះស្អាតតាមធម្មជាតិដូចព្រះនាងធម្មទិនីនឹងអញ្ចឹងព្រះនាងធម្មទិនីក្រោយពេលដែលពេញវ័យរូបរាងរូបនឹងក៏ពេញកំមុំពេញវ័យទៅបិតាត្រូវផ្សំគុំនាងជាមួយនឹងបុរសម្នាក់ឈ្មោះថាវិសាខៈមិនមែនវិសាខាទេណាវិសាខៈខនឹងអត់មានដាក់សាទេបើដាក់វិសាខានឹងមហាបាសិកាវិសាខាហើយអញ្ចឹងមានបុរសម្នាក់ឈ្មោះថាវិសាខៈកូនសទ្ធិដែរញោមហើយវិសាខៈនឹងជាសម្លាញ់ស្និទ្ធស្នាលជាមួយនឹងព្រះបាទពំវិសាព្រះចៅក្រុងរាជក្រឹសទៅសម្លាញ់គ្នាទៀត
ban xăm cùng nè chẳng pi chia đây chia của pôn không cùng nó này trọp sầm ban bày đa miệt đa đã bao vì xa khạ lúc có quạt miền trọp sầm ban chia sẻ thấy chừng này ai miệt đa bày đa đã bao niềng thầm ở tên nía có sầm bô trọp sầm ban chẳng cài pe để đi ca hỡi kia nơi lư cùng nó trọp sầm ban sau sự cái đây sọc nâng nâng cùng nó trọp sầm ban Tân tay trả đất ở đó bọc đây cứ bị xa khả nhóm Tên để đăng tổng năng chiều môi nâng của ban bơm bị xa thả pre sầm ma xăm phút và ông tra đăng hơi khổng lốp admin khoa lực riêng krao pi từ vọt sạp thô thế hay nâng sầm ma tiền sẵn lệ bàn đây màu trắng đôi cục tực đúng không? Nó nhóm nó admin khoa lực riêng của pôn nâng trâu phải chăn của pôn trâu thật ra vay của pôn ấy ọt đôi dương ở lâu đấy dương ở lớn miền ngày khác thử bà chan của pôn chi của pôn đây chẳng tới pro khác hãy tập pro na chế on này hướng chế đó mẹ tôi là ti pro hồi nè tôi là ti sầy sầy đó nhôm nọ là nhôm gì cái na nó sẽ nè chế đó tôi là ti chế mẹ pro tê tôi là ti chế cứ sầy sầy ấy bàn mà thải chẳng pro sầy mọt quạt và cài chế đó đại bậc pro na chế của pôn pro năng on tầm mong cái hai tâm mà nung on pro hỏi từ chế sầy nên nhôm đó bị xa khá ở ba sọ ở đây chê của pôn mình đây phải chăn của pôn kết tập bị rương thơ rồi cái đây là không tè kết từ niềng thom mà tên nia chưa mà nô đây mau pi tê và lốp mà chặt cầm nào ta nhom đó là cây nẹt sầm bô bón tờ ban ở đây có cây nẹt bon chẳng đai tờ ban ở đây chỉ nẹt bon của sao chỉ môi khniên chẳng đai đây là presama samput này môn một công vật bê là ván và vật về là ván nó chết trong đi chỉ kêu năng từ đó sẽ đáp thô của ông cho môi năng pre bàn pom vừa xa trời chỉ mệt phèn khní từ tôi dọc nơi bờ đất nạ trai chỉ đi phấn ao mua tha vị xa khạo bà sọ đáp thô pre bờ đua đáp thô thơ sực đây là đáp thô thơ sực đây là ngày mỗi từ vật đáp cho môi năng của bàn pom vừa xa ban sầm rạch ana kia mi bọc cổ nhổm vì xa khảo bà sọ nắng á bàn sầm rạch ở na kia mi bọc cổ hay phổ quát ở bao vì xa khảo bà sọ miên phổ quát về anh tiết chẳng mơ ngày nam miên ở ca lõ tê phổ quát ở bà sọ không xa xa tê phổ quát ở bà sọ không xa xa ấy tê phổ quát ở bà sĩ cá nè đại miên vị gì ạ hiếp không xa xa chào nó nhé nhìn không chào nó ở bà sọ ấy hay vị bà sĩ cá ấy có chào nó miên mà ha vì xa khá ấy chỉ đây tần tay ní kê ní tiên lược lang phải chạy kịp bắt đầu ní chúng phố tay phần niên thom mà tên ní thế ngay đây xa khảo ba sọ ban sầm đạch ở na kia bị bộc cối cả nó tranh bị ti ở ra mà vinh đã kết thà trọp sầm bát tên ở bàn mán dương lên khoa hai dương tốc tự ơi phe để gì là bao dương cứ niên thom mà tên ní sầm đạp cục krong trọp sầm bát ai ca tây trả cho môi nâng cam một con là tây có mình miên bây giờ ấy sầm đạp ana kia mỹ bộc cô đài sọc mười đón liền thò mặt tình nía tay mà chăm phơi đây nơi nâng cam chừng đá chuan cao tên nè để đây máu hồi đây từ đây tới đây cành đây máu đặt đầy khía và đài khía lang mà lứa cây hạt than màu chỉ sọc mười đón sợi nơi và tiền đĩa cái phơi chăng dương còn mình cho bạc tụm lọp năng đắt phần này dương phơi đây trên được phơi ca ngay đang đập ở đây máu tê để ở đây háo cái mẹ nó lơ tia trời to ở đây thế đang chạp bị đá mấy nhở thì thấy cho mau của mọi bộ trường ở đây cho mau nơi cam chuyển đá càng một thấy ở đây cái hồi đây máu và con hồi đây tới chạp đây khía làm từ lơ tia từ sọc sợ bài tê bon cầm lang chẳng mấy đây chân từ ní coi chia tùm lọp lọ rồi bó sạch đây không ai tăng bị đam lại màu đây đôi lục chẳng á nhổm bên này lục này môn mà cam chẳng đa tè nhốm tê nhôm là lơ tè hạt miên thử tôi là tin gì cho môi lục tê ta ca na nhôm này dây cho môi lục mà mát lục thử là bạch màu nâng thử tròn trăm thôi ta cua chiên lục thử gì môi lục ấy thoại cùng lục chẳng nè mà ca na dương nâng lơ cả tế lục nâng đây còn được thoại cùng lục thoại lục thử là bát hay nhôm mà đấy thử tu mờ sân đấy nhôm mùn thoại cùng lục
បើតាលោកឡើងលើកទេលក្រែលកទេលហ្នឹងលោកនៅលើកទេលញោមនៅមិនលើកទេលអាហ្នឹងថ្វាយបានតែបើញោមអ្នកនៅលើកទេលលោកនៅដីហើយញោមទៅបាត់ជើងអាងកន្លែងហ្នឹងកទេលអត់ប្រឡាក់គូតនោះបាត់ថ្វាយលោកចេះញោមធ្វើម៉េចបើយាយថ្វាយយកហ៎ហ៊ានប្រាប់ផ្សេងស្រួយខឹងទៀតអីលោកឯងថ្វាយអង្គមធ្វើប្រងើយព្រោះមានយាយខ្លះអញ្ចឹងដែរតែញោមថ្វាយអង្គមហើយដល់អត់និយាយដល់ឌឺលោកទៅហ្មងលោកឥឡូវមិនដូចលោកពីមុនណាលោកពីមុនបានថ្វាយអង្គមចេះញឹមខ្ជិបចេះញឹមទៅធ្វើម៉េចចេះកាត់ចិត្តឲ្យញឹមណាញោមក្នុងសេចក្តីនឹងដែលវិសាខាឧបាសកគាត់បានមកដល់ផ្ទះធ្វើអាការៈប្លែកឲ្យនាងនឹងចាប់អារម្មណ៍ញាតិញោមអើយធ្វើអាការៈនឹងប្លែកពេលដែលនាងសពមួយដងមកប្តីមកពីវត្តមកពីស្ដាប់ធម៌មកពីធ្វើសក្តីល្អនាងតែងតែមកទទួលប្តីនៅនឹងកម្មចិន្តាខាងក្រោមទទួលប្តីនៅកន្លែងហ្នឹងតែលើកនេះប្តីមកដល់មិនហុចដៃឲ្យប្រពន្ធចាប់ទេហើយក៏មិនញញឹមមិនញញែមដាក់ប្រពន្ធដែរសពមួយដងញញឹមលើកនេះអត់ញញឹមសោះដៃក៏មិនហុចឲ្យប្រពន្ធចាប់ហើយបណ្ដាលគ្នាឡើងមកលើផ្ទះដែរទម្លាប់របស់វិសាខាឧបាសកកាលពីមុនគឺកាលណាមកដល់គេអឋានតែងតែមើលទៅបង្អួចតែងតែមើលទៅមាត់ទ្វារតែងតែមើលទ្វារក្រោមទ្វារលើចិត្តស្អាតឬមិនស្អាតល្អឬមិនល្អហើយតែងតែក្រឡេកភ្នែកមកមើលភរិយាហើយញញឹមដោយទឹកមុខពេញចិត្តភរិយាជានិច្ចមិនថាពេលណាឬពេលណាតែម្ដងនេះដែលពេលវិសាខាឧបាសកសម្រាប់អនាគាមិបុគ្គលគឺមិនញញឹមដាក់ឲ្យមិនក្រឡេកមើលដូចមុនទៀតបញ្ចេញទឹកមុខឲ្យនាងធម្មទិនីជាប្រពន្ធនឹងដឹងច្បាស់ថាប្តីថ្ងៃនេះប្លែកមិនដូចពីមុនចឹងនៅមួយគ្នាតាមានអាការៈអីមិនស្រួលដឹងហ៎មែនទេញាតិញោមមានអាការៈមិនស្រួលដឹងហ៎ចឹងហើយបានស្រីបងស្រីញោមស្រីហ្នឹងឲ្យតាមានប្រពន្ធទៀតដឹងទៅហ្មងព្រោះប្លែកពីមុនមែនទេញាតិញោមប្លែកទាំងនិយាយប្លែកទាំងផ្នែកប្លែកទាំងចរិតប្លែកទាំងកាយវិការចឹងចំណាំមើលចោះលោកយាយបងស្រីប្អូនស្រីកាលណាប្តីយើងមានស្នៀតទៀតហើយគឺបញ្ចេញអាការៈមកខុសពីតំណងមុនដែរតែនេះអត់មានស្នៀតទៀតទេវិសាខៈនេះចេញចរិតមកគឺចង់ឲ្យភរិយាហ្នឹងដឹងឲ្យសួរខ្លួនគាត់ទៅមកនាងធម្មទិនីហ្នឹងក៏គិតចាំមើលគាត់ទទួលទានអាហារហើយចាំសួរគាត់រៀបចំអាហារអីសពគ្រប់ជូនស្វាមីរៀបចំអីសពគ្រប់អស់ហើយចឹងទៅពេលដែលទទួលទានអាហារហើយក៏សាកសួរស្វាមីទៅហេតុអីក៏បងមានអាការៈដូចមិនសូវស្រួលមុខមាត់ក៏មិនសូវដូចប្រក់ក្រដីខាងដើមធ្លាប់ធ្វើពីមុនមកបងមានទុកអីបងឈឺគេនិយាយផ្អែមបងឈឺបងមិនស្រួលខ្លួនទៅខាងក្រៅទៅជាមួយលោកសេដ្ឋីហ្នឹងមានបញ្ហារឿងពាណិជ្ជកម្មរឿងការជួញដូរអីយ៉ាងម៉េចឬក៏មានបញ្ហាអីបងអាចប្រាប់ខ្ញុំបានផងឲ្យខ្ញុំបានដឹងផងបើបងបញ្ចេញអាការៈម៉ាក់ហ្នឹងធ្វើឲ្យខ្ញុំហ្នឹងវាមានកង្វល់ក្នុងចិត្តទៅបានវិសាខាឧបាសកហ្នឹងប្រាប់ភរិយាតាមពិតទៅខ្ញុំគ្មានរឿងអីទេតែខ្ញុំបានជានាងសួរទៅហើយខ្ញុំនឹងប្រាប់ឥឡូវនេះទ្រព្យសម្បត្តិដែលមានទាំងអម្បាលម៉ានចូលនាងចាត់ចែងប្រើប្រាស់ទុកឃុំក្រងខ្លួនឯងចោះហើយបើមិនអញ្ចឹងទេចូលនាងយកទ្រព្យសម្បត្តិទាំងអម្បាលម៉ានដែលយកទៅរួចទៅត្រកូលខាងមេដាបិតារបស់នាងវិញចោះរវាងខ្ញុំនិងនាងគឺបានន័យថានៅឆ្ងាយពីគ្នាហើយភរិយានឹងឆ្ងល់បងឯងឆ្ងាយរឿងអីខ្ញុំបានសម្រេចនៅធរហើយណែប្រាប់ប្រពន្ធអញ្ចឹងអ្នកញោមទៅបាននាងធម្មទិនីនឹងគិតភ្លាមថាសល់ទ្រព្យសម្បត្តិប៉ុណ្ណឹងទុកឲ្យខ្លួនប្រៀបឧបមាបីដូចជាស្ដោះទឹកមាត់ដាក់លើក្បាលគាត់ឲ្យគាត់ទូលប្រៀបដូចស្ដោះទឹកមាត់ទៅលើផែនដីឲ្យគាត់អោនទៅលិតទឹកមាត់នឹងយកមកទុកខ្ញុំមិនប្រាថ្នាដើម្បីទុកទ្រព្យសម្បត្តិនេះទេបើគាត់លះបង់ហើយខ្ញុំក៏មិនចង់បានដែរសួរវិសាខាឧបាសកចង់ធរនឹងការសម្រេចធរការធ្វើធរដែលនាំបានដល់សេចក្តីសុខហ្នឹងបានតែប្រុសទេស្រីធ្វើមិនបានទេបង
Thá mình này ban ta bà thơ bán lưu nhóm mình vô trọc sầm bạch nâng tì trọc sầm bạch vào ngay oi mau bà mán nó nhóm bạch vô tì nhóm mình từ rốt bó để son mọc đầm bay vô mà tốt tì lưu nhóm xong bằng ai chun nhóm tự buộc với nhóm ơi nghi tì na nhóm đó nghi vậy na xong đây tự buộc tì tự bàn đây tha chân tiết thì xối o tiết bàn tay này o tì ở tê ở đây nó chun của bốn từ bua không sầm nè thì khẩu này vì sao khảo ba sọ nhóm lưu của bốn trong bua o đôi ban xây chắc nhà nhóm o bậc khuôn ai ban sầm lạnh nhà na kia mi bậc cô từ hái bờ của bốn đoạn miền ban đây sọ lưu của bốn tha từ bua o chun của bốn nó từ can sầm nè thì khẩu này từ bù hai đời côn chết mới kịch thả đây nhóm to su bà để bát ban ở na kia mỹ bổ cô mở nhóm mặt ban sầm lại thô ấy khma vào đây á là ngay khma vào đây khma nhiệt khma mất tổng o để ban đăng luôn ai để mở bua chẳng bị khẩu này tầng lái có nơi non chùm nôm chùm đau nâng chùm mùi khnia kịch khnia xong bị khẩu này tầng lái nhóm mà cha xong nè niên mà cha cột vào ông nâng đầm bay bà để ban nơi thô nơi sực đây là o thô na để ban bạ để ban hơi thô na để ban khơi hai xong prap nhưng mà chả phong tụi bị khổ này tầng lại nó có nóm bè niếng thăm mà nằm tia thề đầy nâng cho tới can tia sầm nia vật ở ram ngặt mùi hãy chồng ra bạ để bạt thó bị cha là ná đôi chỉ vật mình tiếng nhẹ nhõm cô thô để niếng trâu bị cha là ná trâu trehri nó cứ chỉ vật mình tiếng cả cao mò nên ca slap từ với mình tiếng sạch lôn tầng lái tay để đo nơi ca slap chuyện thăm mà đá sạch lôn tầng lái mình ai cầm chặt bong thì ca slap đi bàn sạch lôn tầng lái ca na cao móc nơi sẽ đầy tục tụi bày miên cái đói cả đói là o cả đói sạch lôn đó về tay là miên tục về tay là nó móc nơi sẽ đầy sóc mà đo cả nạ mùi cả nạ nâng sẽ đầy tục ly lòng khỉ chẳng mình miên phải giao ấy không ca cục cổng bị cha rồi nè đôi chứ nè ban sầm đai cha là hòn tử nhôm ơi ban sầm đai lư vào đây đi đây ban là na kia mới sao tá xạ cả tia na kia của bốn ban arahat sao tá xạ cả tia na kia arahat đi cả đai ở cái này ban mua thay chia pre arahon bạn để bạn thò sầm đai thái có kịch thà nếu con mình đăng ban phải giao đây đây kịch tờ lọt tờ krong đi chỉ cứ với nhau đầm bay từ sầm đai kho bờ pro bờ bụi nhiệt hay đầm bay này nom dịch đây class sầm đạp bông tờ côn krom nhiệt nâng cái chạm mờ có chơi nhầm pt nâng tới sầm đáo krong đi chỉ cứ từ tờ bố tờ cây hạt than khuôn anh lọt nữ nhổm từ đó vì xa khảo ba sọ chỉ svan mày hơi pre bị khâu này thầm mà tên nia tờ lọt mà với để kết thả xong say tên niên buông mình bàn du tê một tầng bị bạc không ca trô trung bị bạc không ca bạc để bạc thô bị bạc không ca thử tua dọc nơi vị này nâng sẽ khả bọt xem tiền bây rồi chiên sẽ khả bọt nâng lấy tờ nào bẹp niên mà xong đầm bay sặc về nhai mà tới chạ sẽ khả bọt về nhai kịch chẳng đến đấy nhổ mẹn kịch tập một nâng màu dạng bay tết kịch tập màu sắc về thế tới bàn một đó có khoai cùng cả môn đây cả môn của bốn tòa kệ bố khoai cùng kế ai đôi nhôm chăng cả môn côn nhóm tòa côn nhôm bố thử được khoai cùng côn nhôm mẹ đấy nhé nhóm ấy sợ mai là lớn bậc đây bố của bốn có thử khoai cùng ở đây chăng đây khoai cùng hái xùa tha nè niên mà cha trong lia cha sẽ khả bọt rứ xùa cha hẹn nhau mẹ thả tê mình miền bồng non ngày nam một trong ly chạ sẽ khả bọt tê mà ly trong prap thả mà phiệp chẳng trong prap thả thô để con bị xe để bàn nó cứ miền hài đôi mình tốc chết nhổ nghĩ đổi lươn mà lấy sầm rạch thôi lươn mà lấy đôi mình tốc chết chẳng có xạ xùa thò vì sao khảo bà rõ có con chết thô ai cho ra chẳng xùa thò chậm mớ xua chlai ruột rồi có ọt
សួរដំបងសួរខណ្ឌ5រូបវេទនាសញ្ញាសង្ខារវិញ្ញាណសួរអំពីខណ្ឌ5បញ្ហាទី1ពនាងធម្មទិន្នាធេរីបញ្ជាក់យ៉ាងពិស្ដារឆ្លើយរួចសួរនៃធម៌បន្តទៀតឆ្លើយរួចទៀតសួរនៃធម៌បន្តទៀតឆ្លើយរួចទៀតរហូតទៅដល់បញ្ជាក់នៃធម៌ខ្លះហួសវិស័យអនាគមីបុគ្គលស្ដាប់បានបាទអន្តៃដូចគ្នាស្ដាប់បានតែចំពោះនាងធម្មទិន្នាសម្ដែងធម៌ហួសវិស័យរបស់អនាគមីបុគ្គលស្ដាប់បានតែបាននាំយករឿងហ្នឹងដែលស្ដាប់មិនយល់ហ្នឹងនាំរឿងហ្នឹងទទួលសួរព្រះក៏ទទួលសួរព្រះទៅកាន់សំណាក់វត្តវេលវ័នព្រះដ៏មានរភិក្ខព្រះអង្គគង់ចាំព្រះវសានៅក្នុងទីនោះនៅក្នុងវត្តវេលវ័ននោះពេលដែលចូលទៅដល់សំណាក់ព្រះសម្មាសម្ពុទ្ធជាអង្គម្ចាស់ហើយក៏ថ្វាយអង្គមព្រះអង្គដោយសេចក្តីជ្រះថ្លាហើយសាកសួរលើកឡើងការពុច្ឆានិងវិសេចនីជាមួយនឹងនាងធម្មទិន្នាធេរីហើយបញ្ជាក់សពគ្រប់ទាំងអស់ទៅបានព្រះអង្គទ្រង់ត្រាស់ថាធម្មទិន្នាធីតារបស់តថាគតពោលត្រឹមត្រូវហើយប្រសិនបើតថាគតដោះស្រាយបញ្ហានោះក៏តថាគតដោះស្រាយដូច្នោះដែរព្រះអង្គទ្រង់ត្រាស់អញ្ចឹងណាញោមនឹងអញ្ចឹងព្រះអង្គហៅធម្មទិន្នានឹងថាកូនស្រីរបស់តថាគតញោមអើយធីតានឹងកូនស្រីហើយបាទអញ្ចឹងធម្មទិន្នាធីតារបស់តថាគតបានន័យថាកូនស្រីរបស់តថាគតព្រះមិនងាយហៅណាកូនទេតើតែណានោះបានសម្រេចអរហន្តនិងអរហន្តីបានហៅថាកូនញោមស្ដាប់ចោះញោមមើលកំពីណាក៏មើលចោះព្រះអង្គមិនងាយហៅកូនទេសំបីតែរាហុលបុត្រតថាគតនេះដែលព្រះអង្គហៅបុត្រតថាគតតើតែរាហុលបានសម្រេចព្រះអរហន្តបើអត់តបានសម្រេចក៏ព្រះអង្គអត់ហៅបុត្រដែរឧបាសកណាឧបាសិកាណាបដិបត្តិធម៌យ៉ាងណាក៏ដោយព្រះអង្គមិនដែលហៅបុត្រដែរតើតែណែនោះបានវិវត្តដាក់គឺឆ្លងចាកវត្តដាក់ដែរទៅព្រះអង្គហៅថាជាបុត្ររបស់តថាគតឃើញទេញាតិញោមដោយព្រះអនន្តដោយព្រះបណ្ឌុលភារទ្វាជាដោយព្រះកសបៈដោយព្រះកុមារកសបៈអីសត្វបុត្រដែរបុត្ររបស់តថាគតនាងធម្មទិន្នានេះកាលពីមុនមិនមែនបុត្រព្រះអង្គទេគឺជាកូនចៅរបស់សិទ្ធិរបស់កហបតីតែតលនាងចេញយៈវត្តដាក់បានទាំងនៅរស់អញ្ចឹងបានសម្ដេចអរហន្តីអញ្ចឹងទើបព្រះអង្គទ្រង់ត្រាស់ថាធម្មទិន្នាធីតារបស់តថាគតពោលត្រឹមត្រូវហើយប្រសិនបើតថាគតដោះស្រាយបញ្ហានោះក៏តថាគតដោះស្រាយដូចនោះដែរបានន័យថាកូនរបស់ព្រះអង្គព្រោះព្រះអង្គជាបិតាតែបិតាវិវត្តដាក់ញោមយល់ទេព្រះអង្គបិតាតែបិតាវិវត្តដាក់ឲ្យតែសត្វណាចេញចាក់វត្តដាក់បានដើរតាមលំនាំរបស់ព្រះអង្គដែលព្រះអង្គសម្ដែងឲ្យសត្វនោះរួចចាកកិលេសបានទៅបានជាបុត្ររបស់ព្រះសម្មាសម្ពុទ្ធស្មានេះមិនមែនកូនព្រះអង្គទេមិនមែនបុត្រព្រះអង្គទេសាវកព្រះអង្គសាវកព្រះអង្គមិនបុត្រទេសាវកតែត្រង់នៅសម្ពុទ្ធកោសាយភ័ស្ត្រដើរតាមព្រះអង្គដរាបណាបានសម្រេចអរហន្តដរាបនោះបានត្រូវជាបុត្ររបស់តថាគតចឹងឥឡូវយើងដើរទៅឲ្យខ្លាយជាបុត្រព្រះអង្គញោមឃើញញោមដើរនឹងដើរផ្លូវព្រះអង្គកាលណាបានសម្រេចធម៌ដោយព្រះអង្គទៅបានឈ្មោះថាបុត្ររបស់ព្រះអង្គឥឡូវនឹងជាប្រឹងដើរទៅញោមឈឺក្បាលជង្គង់មិនក៏ដោយជាប្រឹងទៅថ្ងៃខ្លះឈឺចកេះអីជាប្រឹងទៅធ្វើម៉េចហើយលោកអ្នកទេថ្ងៃខ្លះសំលេងដូចហូឡូវីស្អកអីក៏នៅប្រឹងទេទៅធ្វើម៉េចដើរឲ្យដល់កន្លែងដែលត្រូវដើរដូចគ្នាខ្លួនយើងយល់ប៉ុណ្ណាសំដែងប្រាប់ញាតិញោមសេចក្តីនោះដើម្បីចែកគ្នាយល់ចែកគ្នាដឹងហើយយើងដើរទៅដូចគ្នាតង់ត្រង់ត្រាស់អញ្ចឹងជាមួយនឹងវិសាខាបាសង្ឃធម្មទិន្នាធីតារបស់តថាគតនឹងបានដោះស្រាយនៅបញ្ហានោះត្រឹមត្រូវហើយប្រសិនបើតថាគតដោះស្រាយក៏ដោះស្រាយអញ្ចឹងដែរកាលនោះព្រះអង្គទ្រង់សម្ដែងគាថាព្រះអង្គសម្ដែងថាយសៈបរិជ្ជបច្ឆាយសៈបរិជ្ជបច្ឆាចៈមច្ឆេចៈណដ្ឋិកញ្ចនាំងអកញ្ចនាំងអនាទានាំងតមហੰព្រូមិព្រាមនាំងអ្នកព្រះអង្គសម្ដែងក្នុងធម្មបទត្រង់ព្រាមបវៈញាតិញោមសម្ដែងប្រពនៅក្នុងដំណើររឿងរបស់នាងធម្មទិន្នានឹងក្នុងសេចក្តីជាភាសាខ្មែរថាបុគ្គលណាមិនមានសេចក្តីកង្វល់
ក្នុងកាលមុនផងក្នុងការជាខាងក្រោយផងក្នុងការជាកណ្ដាលផងតថាគតហៅបុគ្គលនោះថាជាអ្នកមិនមានកង្វល់មិនមានសេចក្តីប្រកាន់នោះថាជាព្រាហ្មណ៍ញាតិញោមធ្លាប់ឮពាក្យព្រាហ្មណ៍ដែរហើយកាលពីមុនយើងធ្លាប់ឮពាក្យថាព្រាហ្មណ៍ហ្នឹងគឺសំដៅទៅលើអ្នកស្លៀកពាក់ពុកមាត់វែងអូសដីគេហៅតាព្រាហ្មណ៍អញ្ចឹងមែនទេនឹងធ្លាប់ដឹងអញ្ចឹងដូចអាត្មាដែរអាត្មាក៏មុនគិតអញ្ចឹងដែរតាព្រាហ្មណ៍ហ្នឹងបែបមុខដូចតាជួលជក់គេគូជាប់ជាងសាលាឆាន់ដឹងឮតាព្រាហ្មណ៍ហ្នឹងពុកមាត់ដណ្ដើបែបវែងដើរកោងគេហៅតាព្រាហ្មណ៍តាមពិតបើមកសិក្សាធម៌ច្បាស់ទៅព្រាហ្មណ៍អត់ថាអញ្ចឹងផងបងសំដែងបាញ់អ្នកណាជាអ្នកមិនកង្វល់មិនមានការប្រកាន់អ្នកនោះឈ្មោះថាព្រាហ្មណ៍អញ្ចឹងព្រាហ្មណ៍អត់មានមុខទេមុខដូចញាតិញោមអញ្ចឹងណាឲ្យតែលេងប្រកាន់ឲ្យតែលេងកង្វល់អ្នកនោះឈ្មោះថាព្រាហ្មណ៍អញ្ចឹងព្រាហ្មណ៍នេះក៏ជាឈ្មោះមួយរបស់សាវកព្រះអង្គដែលបានសម្រេចធម៌ដែរដែលព្រះអង្គហៅអញ្ចឹងដែរឬក៏ជាឈ្មោះមួយសម្រាប់បុគ្គលអ្នកចេញចាអំពីវត្តដាក់ក៏ឈ្មោះថាព្រាហ្មណ៍អញ្ចឹងដែរតិចព្រាហ្មណ៍នឹងសម្ដៅលើតាចាស់ទៀតទៅស្មាកមុនតែអញ្ចឹងព្រាហ្មណ៍នឹងអ្នកចាស់អ្នកសាច់ចាំងពុកមាត់អូសដីគេពាក់កម្មនៅអង្គគេមកប្រោះសัตว์ហើយបែបព្រាហ្មណ៍មុខអញ្ចឹងអត់អញ្ចឹងសោះអញ្ចឹងបងតែជាឯនេះអ្នកណាមិនមានកង្វល់អ្នកណាមិនមានសេចក្តីប្រកាន់អ្នកនោះឈ្មោះថាព្រាហ្មណ៍ហើយអ្នកដែលអត់កង្វល់អ្នកនឹងអត់មានតណ្ហាអ្នកណាអត់ប្រកាន់អ្នកនឹងអត់ឧបាទានដកឧបាទានដកតណ្ហាចេញរឿងអីដែលជាអ្នកមិនសម្រេចធម៌ជាន់ពោះមែនទេញាតិញោមរាល់ថ្ងៃដែលយើងជាប់នឹងជាប់តែរឿងកង្វល់នឹងតែញោមតើជាប់រាល់ថ្ងៃនឹងជាប់តែរឿងកង្វល់ជាប់រាល់ថ្ងៃនឹងជាប់តែរឿងសត្វជាប់តែរឿងគោអំពែជាប់តែរឿងជ្រូកម៉ាន់ទាជាប់តែរឿងប្តីជាប់តែរឿងបំពន់ហ្នឹងដែលនាំឲ្យកង្វល់ចឹងហើយបានលោកអ្នកប្រាជ្ញលោកសរសេរតិចត្រង់ទ្រឹស្ដីមួយលោកថាបើជឿត្រូវជឿឲ្យសមរម្យហើយបើសិនជាខំសង្កេតចិត្តបើដើរត្រូវដើរតាមបណ្ឌិតបើគិតត្រូវគិតពីរឿងសង្ខារចំណែកបើបានសុំកំភ្លេចឲ្យរឿងបងបើចង់កំភ្លេចរឿងសោកាបើជួបកំភ្លេចបែកណាបើបានសុខាកំភ្លេចខ្លួនតែលោក5មកអញ្ចឹងញោមញាតិញោមស្ដាប់យល់ទេលើកឡើងនៅក្នុងចំណុចនេះដែលថាបុគ្គលណាជាអ្នកមិនមានគ្រឿងកង្វល់មិនមានការប្រកាន់តែសម្រាប់យើងវិញយោមសេចក្តីមកសម្រាប់យើងវិញយើងនេះមិនមែនអស់កង្វល់ទេយើងនេះមិនមែនឈប់ប្រកាន់ទេកង្វល់ជាប់ជានិច្ចញោមកង្វល់រឿងក្នុងចិត្តនេះអត់ដែលស្ងប់ទេទៅដល់ផ្ទះខ្វល់រឿងអីខ្វល់រឿងជ្រូកអត់បាយឲ្យវាស៊ីខ្វល់រឿងគោបានស្មៅណាស់ឲ្យស៊ីទៀតដែរខ្វល់ទៀតខ្វល់រឿងកូនការឲ្យលឺតែឆ្លោះគ្នាខ្វល់ទេញោមចឹងរឿងចឹងខ្វល់ទេណាតែលពេលគេបានប្តីទៅលឺតែគេលេងគ្នាឯងខ្វល់ទៀតគេការទៅហើយទៅគេឆ្លោះគ្នាគេផ្ដិតមេដៃលេងគ្នាមកកលើឯងខ្វល់ទៀតអាកូនកន្លោះទៅរៀននៅម្ពិញទៅធ្វើការនៅម្ពិញខ្លាចតែគ្រោះថ្នាក់អីយ៉ាងម៉េចខ្វល់ទៀតអាកូនកំមុំទៅរៀនម្ពិញទៅធ្វើការនៅម្ពិញខ្លាចយ៉ាងម៉េចស្អុយគេឈ្មោះខ្វល់ទៀតដល់ពេលអាគេខ្ចីលុយសោះណាមានលុយគេខ្ចីសោះគេខ្ចីទៅដល់ខែមិនឃើញគេឲ្យចុងការខ្លាចតែស៊ីដាច់ទេខ្វល់ទៀតមានលុយគេខ្ចីហ្នឹងណាញាតិញោមមែនហើយបើអត់មានលុយសោះខ្ចីរបស់គេដល់ខែសង្ស័យតែគេមកយកចុងការខ្វល់ទៀតណែញាតិញោមទាំងអស់នេះគឺជារឿងខ្វល់របស់សត្វលោកដែលត្រូវមានចឹងហើយបានលោកអ្នកប្រាជ្ញលោកផ្ដាំខ្មែរលើកឡើងបាញ់មិញអញ្ចឹងលើកឡើងថាបើជឿត្រូវតែជឿឲ្យសមរម្យហើយបើខំត្រូវតែខំសង្កេតចិត្តជឿអីជឿឲ្យសមរម្យហើយបើខំអីខំសង្កេតចិត្តខ្លួនឯងចិត្តអើយចិត្តយ៉ាងម៉េចទៅហើយណោះចិត្តខ្ញុំឥឡូវដូចមុនទេចិត្តខ្ញុំឥឡូវមិនដែរសភាពចិត្តរបស់ខ្ញុំដូចមុនអត់ចិត្តរបស់ខ្ញុំនៅខំច្រើនទេចិត្តរបស់ខ្ញុំនៅកំណាញ់ទៀតទេចិត្តរបស់ខ្ញុំតើវាត្រូវការវាស្រេកឃ្លានរកធរយកមកព្យាបាលទេចិត្តរបស់ខ្ញុំមិននៅសៅម៉ងទេចិត្តរបស់ខ្ញុំនៅជ្រួលយោបល់ចិត្តរបស់ខ្ញុំនៅត្រេកត្រអាលចិត្តរបស់ខ្ញុំនៅចង់បានភ្លើភ្លើនដោយកាលមុនទេសង្កេតចិត្តខ្លួនឯងខ្មាមិនជឿថាសង្កេតមិនកើតសពថ្ងៃទង្វើធ្វើការគិតនឹងខ្មាជឿតែមិនសង្កេតកើតការរស់ខ្លួនឯងជីវិតខ្លួនឯងចិត្តខ្លួនឯង
ngày khá trâu luôn luôn chặt khuôn ai chặt khăn tê tôi chặt tê từ chùa kê sọc chặt bình trên tức mốc hạ bay đôi khuôn ai mình biên cùng ba lấy tổng thì nhâm và pri tại à không lấy sơn tu hoài nhở là nhôm đó nhà nhâm và pri ngày khá trâu biên tốc năng chuột nó không chặt rung tốc ọt miền biên nó đầy bàn ấy tốc ọt miền biên nó khai chỉ công ấy này vậy vậy trên đây cả hầm tốc ọt miền biên nó khai chỉ công thế tốc ọt miền biên nó chỉ kèn thế tốc biên chuột nó chết đấy đó mình men chư bài chỉ công này nè chết nên vì nè đăng đầy dương chư rồi đã nhìn nhổ đôi ca trong ban chăng nhôm trong ban chiên trong ban xài có men tay từ tiền chiên bẹt thế men từ chia tia của bal bẹt thế mình men co tia xài co bẹt thế chặt đây ta chặt nè tia màu ta mẹ đấy nhổ chặt khom tia chặt khom màu từ đó chặt khom mà thôi ca thằng giúp từ thái chặt khom mà prang đó toán tại chặt ở bán chặt ở bàn bẹt thế chiên bẹt ở đây sao dương cật mở dương bị cha nam mở thằng on nó việc đòn nơi dạng này nhìn nhôm bị phệ xa hay nâng vô bành nhà nâng vô bậc kết hay bị cha nè từ chia miền đai tia của bao lên nè men khôi cái pẹ là ó thì chia cái ta ôi bong chặt nhom tròn bàn của bao pẹ thì chia nhom mà đạ pi chi đó mà bên tận nông hay bầm trăng ấy đạ thôm đôi con là ti hay tư đồng nông á thì chia nhom chặt nên về ăn miền đai thì chia mà prap tết chặt ta về này ao tròn là nhom nọ là nhom chơi cái hầm nọ nó mà prap trăng và prap tha xong rồi ở nhom màu prap màu ở chặt nó phớ ấp xong chặt tê nè chồng là nhé chặt nè chồng chân dân bà sừng kết từ sừng kết lời chặt sừng kết lời chặt hay ở đường chong đi nhá nhổ chong đi bởi tam tay tầm đâu ca bò chất đây còn trạ pê bài chở bón trong luôn ngay ngon nhôm chưa ạ trong luôn ngay ngon không thì tiền cả tệ lột mối lược láng bên ta mà nè nhôm ấy đạp đường đăng sách nhôm đăng này ta mình nè tăng ta bị cao to là dụ hà cốt trong ban rồi hốt ọt miên xoàng vọt mình đây có sân mình đây thơ ôi ta lưu ta trọc sầm mắt của mô tốc trong ban hay tầm lóp môn đằng đê môn đằng sầm ran môn đằng kênh môn đằng xăng môn đằng quạt trôn đằng tri quạt ôi thu quạt bằng sàn ao ở đục ở đây nè ta tê đa tư tiang của bay vật thô sạc sệt nong lô chui mọc vật vô sọc nhom mày na ban trọc sầm mắt bằng hai tư prap nhom phong nè vật đôi nhẹ lên của tôi lên ở lâu đấy nó nhổm nè lên của tôi lên lâu chẳng hơi môn đê sọc cho mà lấy bay lên mà nghe nghe nhớ nàng quan đang chẳng xong bây tầm rong tư thong ná prap mà ban cầm nọc thông rồi thủ hay đi lầm sắp rồi đi tới vô sọc mềm nhổ vô sọc miên là nam mà nè kia mà prap ta tại chọn bán à ta thấy chọn bàn ấy ấy có vô đây lấy vô đây á đấy cái chọn bàn chân say ní bờ lâm láng này anh bao này chạy đau từ tư khẳng lệnh đấy và con chị bàn đầy à hầm prang rụt rồi nhẹ prut bị prut mến nhóm lục một đọc bên ngu tức mà sát liệt bè sát đau từ tư khẳng lệnh tao mà tạm rồi sống chết ta đau tới từ chua bồ đo mà nè vô mới từ chua bồ đo mà nè bồ đo năng kỳ xua ta chơi tên á nhóm máu này máu tam rồi sọp tê trẻ đau tới mổ đây ý ta khoa đây ba khoa đây chắc là lớn nhóm nói đây nè đây nhóm các bạn mà rơi và đói ăn kết tế tại hốt được đau nát nhóm ơi bà năng hốt đây nhóm vừa không chẳng mùi anh ơi ta mẹ nó bát ơi ta các bạn mà rơi với ta đầy năng hay bà đói ăn kết tế chẳng ai mang cái đói ơi ta đau nát nhóm ơi thầm năng đó lư chẳng chầm mới anh chầm mà đau anh rút vô đâu mà mình lốp á nhổ tất nên cái tra phía son này ra bà sen triệt ta từ hai từ lọt mà vinh mà đau cái lại nhom cho năng á môn pre tết lịch cả nam mà đau pre tết lịch bắt nhom vô đây về nhà chân mà mau đau cái lại năng môn pre tết lịch nhom ao đây năng ta tao ta năng đầy ra đang bị prực là hốt đọt ngày lính men tịch màu ngay đó chẳng mơ anh rút vô còn lô đây đúng không chứ các bạn mà rối và đòi giọt kết đấy nhổ tao đo nè ơi thầm nặng từ tuôn trồm chân tới chập và đào trên bị cái này nó còn rút vô đúng không nhổ
รถมาព្រឹកវ៉ាងាយអត់មានទឹកអត់មានបាយរត់បាន40គីឡូដីញោមរត់ច្រើនទេទៅតឹង100ម៉ែត្រទេតែបដោយ40គីឡូដីនេះបើលាពីនេះដល់ណាញោមជិតដល់ពេញចុះញ៉ាំពីខាងសៃស្រុកយើងទៅដល់ហ្នឹងប្រហែលជិតដល់ពេញមែនបាទតែតើល្មើម៉ោង5ល្ងាចថ្ងៃជិតលេខទៅហើយអញ្ចឹងត្រូវរូតមកវិញបើមកវិញថ្ងៃលេខអត់បានដីហ្នឹងទេ40គីឡូហ្នឹងនោះឥឡូវញោមគិតមើលរត់បាន40គីឡូត្រូវមកដល់កន្លែងដើមវិញមុនថ្ងៃលេខត្រូវដើរឬរត់ទៀតញោមមានតែរត់ទៀតហើយរត់នេះមិនមែនរត់ដោយការទៅទេត្រូវរត់ឲ្យលឿនជាងមុនព្រោះតែមកដល់ថ្ងៃលេខដីហ្នឹងត្រូវអត់បានហើយគិតតែម៉េច40គីឡូដីម៉ោង5ល្ងាចទៅហើយគិតតែម៉េចត្រូវតែរត់ចាប់ផ្ដើមចេញពីកន្លែងថ្មីដែលត្រូវរត់នោះរត់មករកកន្លែងចាស់វិញរត់លឿនជាងមុនហើយកម្លាំងប្រើជាងមុនខ្យល់ដកដង្ហើមអត់ដល់គ្នាបាយអត់មានទឹកអត់មានដាច់ខ្យល់ងាប់បាត់ទៅញោមងាប់ទៅរត់ណារត់ដាច់ខ្យល់ដកអត់ដល់គ្នាដួលថ្មោលទៅដីអត់បានងាប់ទាំងខ្លួនឯងទៀតតើញោមអើយយ៉ាងណាមិញជីវិតសត្វលោកបើត្រឹមតែចង់អត់ចប់ទេបើតើដាច់ខ្យល់មិនឈប់ចង់អញ្ចឹងណាតើតែយើងយកចិត្តហ្នឹងយកមកសង្កេតហើយនឹងពិនិត្យអញ្ចឹងអាត្មាលើកឡើងថាបើជឿត្រូវជឿសមរម្យហើយបើខំត្រូវខំសង្កេតចិត្តហើយបើដើរត្រូវដើរតាមបណ្ឌិតហើយបើត្រូវចេះគិតពីរឿងសង្ខារតើដើរតាមបណ្ឌិតនរណាខ្លះបណ្ឌិតព្រះសម្មាសម្ពុទ្ធអគ្គមហាបណ្ឌិតណាញោមណោះហើយព្រះអង្គដើរហើយអដ្ឋាង្គីកមៈទាំង8ផ្លូវរបស់ព្រះអរិយៈទាំងឡាយដំណើរដើរល្អតែនាំកាយទៅកាន់បល័យព្រះនិព្វានព្រះអង្គដើរហើយតាយើងនឹងដើរទៅតាមបណ្ឌិតដែលផ្លូវបណ្ឌិតធ្លាប់ដើរឃើញទេហើយបើគិតពីរឿងសង្ខារសង្ខារខ្ញុំមិនទៀងមែនពិតមានកិរិយាកើតឡើងហើយឥឡូវចិត្តដល់ពេលវិនិច្ឆ័យទៅវិញហើយគិតរឿងហ្នឹងណាញោមខ្ញុំត្រូវទៅផឹកស្រាអូផឹកអីទៀតបើជីវិតចិត្តងំគិតទៅរវត្តទេគិតអញ្ចឹងញាតិញោមណាខ្ញុំគិតរអង្គុយលេងបៀមួយរយៈលេងអីទៀតបើ47 48ដល់ងាប់ស្អែកយីខានស្អែកផងណាទៅទៀងតែអាយុ78បានងាប់អញ្ចឹងមិនបាច់ទៅរកកន្លែងលេងបៀរទៅវត្តសិតសំសិលបន្តិចឬបើមិនអញ្ចឹងបើកដាប់យកស្ដាប់លោកប៉ាឡៅវិទេសបន្តិចទៅបើបានចំណែកខ្លះផងណាញោមណាតែរឿងគិតសង្ខារអាត្មាអញបានកើតមកពេលនេះនៅនឹងទឹកដីនេះឃុំជ្រៃក្រហមស្រុកពោធិ៍រាជខេត្តព្រៃវែងអញ្ចឹងទៅបើអត់មានបនមានកុសលក៏អាត្មាអញមិនបានមកជាមនុស្សដែរឥឡូវជីវិតអញចិត្តដល់ពេលទៅហើយត្រូវមិនសមបនយ៉ាងម៉េចកៃឡូអស់ជីវិតទៅបើបានមកមនុស្សវិញបើមិនអញ្ចឹងកៃឡូទៅទេវតាអីចឹងទៅហើយចាំបើអាត្មាអញអត់មានបនផងចៃដន្យអាត្មាអញងាប់បាត់ទៅកាន់ប្រែទៅគិតតែម៉េចទៅបើខ្លាយត្រង់ហ្នឹងណាញោមមែនទេនៅបើខ្លាយត្រង់ហ្នឹងអញ្ចឹងឯងបានថាបើគិតសមឲ្យគិតតែពីរឿងសង្ខារបើបានកុំភ្លេចឲ្យរឿងបងបើចង់កុំភ្លេចឲ្យរឿងសោកាបើជួបកុំភ្លេចបែកណាបើបានសុខាសុំកុំភ្លេចខ្លួនបើបានកុំភ្លេចឲ្យរឿងបងរបស់ណាដែលបានឲ្យមិនបាត់ឥឡូវសួរញាតិញោមមើលបានប្តីងាប់បានប្រពន្ធងាប់ហើយនរណាដែលរស់ទាំងពីររហូតដល់ថ្ងៃ00តាណាគ្នាអត់មានទេមានតែបុកម៉ូតូបុកឡានកិនទេបានងាប់តាណាគ្នាបើស្រួលហើយបើទៅរស់ធម្មតាអញ្ចឹងនរណាដល់ម៉ោងទៅតាណាគ្នាតំងអត់មានទេមែនទេញោមអញ្ចឹងបើត្រូវប្តីត្រូវតែមុនប្រពន្ធត្រូវតែមុនមិនខានទេអញ្ចឹងបើបានកុំភ្លេចឲ្យរឿងបងបានជ្រូកក៏កុំភ្លេចឲ្យរឿងជ្រូកងាប់ណាញោមបានជ្រូកក៏កុំភ្លេចលក់ទៅហេងសយវាខាតដែរបានទ្រព្យសម្បត្តិបានមាសប្រាក់កុំភ្លេចឲ្យរឿងបងទៅវិញផងដែរត្រូវឈឺត្រូវស្កាត់ត្រូវអស់ទ្រព្យសម្បត្តិហើយចំណែកបើចង់កុំភ្លេចឲ្យរឿងសោកតែរឿងយំឲ្យរឿងស្រែកកុំភ្លេចផងដែរចេះតែចង់ដល់បាត់ទៅតាំងពីស្បែកដូចកែបឡានកិនណាអាហ្នឹងអត់កើតទេបានភ្លេចឲ្យរឿងពេកស្បែកហ្នឹងទៅហើយដល់ពេលបានជួបកុំភ្លេចឲ្យរឿងបែកជួបវាត្រូវបែកតើបានសុខក៏កុំភ្លេចឲ្យរឿងខ្លួនឯងដែរពេលខ្លួនឯងបានសុខពេលខ្លួនយើងបានមកជាមនុស្សពេលខ្លួនយើងបានស្ដាប់ពធពេលខ្លួនយើងបានកើតមកអាស្រ័យលើយើងបំពេញសេចក្តីសុខពីមុនមកអញ្ចឹងកុំភ្លេចខ្លួនឯងណាញោមណាសូមអនុមោទនាឥឡូវថាតាមលោកមួយបើជឿឲ្យជឿសំរុំបើខំត្រូវខំសង្កេតចិត្តបើដើរ
Trừ đáo tam bình đết Bà kết Trừ kết bị rướng song kha Bà ban Complete à rương bong Bà chóng Complete sao ca Bà chuốc Complete bài na Bà ban sọc khá Complete luôn Namo tani Ní lực lao là không trở nên năng phần năng mà phải chiaสำหรับnhiệt nhôm bị cha rồi na không tầm ná kia tha bằng sầm đáy này na chúc bạc cán là na lên miền còn võ là nút mua tha priam hai là ngày miền chỉ nói lời luộc và khaiอย่างna xong nhiệt nhôm bột bò được sạt tầng o người ta chia sài ở phi tô đòi sự đầy ạt nọc cua chủng cua nhôm tận na mà phim nè sầm đáy và thô phong một lần chọc thô tê na xong lời bon của sao trang ban man và cây và con chạc cục của ông chu nhiệt nhôm tầng o này nâng tật đây này phum chri cờ hâm khôn còn phong được xây sọc bồ riêng khai bề về nâng không bờ tê nâng cào bờ tê tầng o sầm bàn chầm đan sầm ruột chạ tốc đôi tầm nào này mà hà sa bị ca mà phi ban lượng sầm đai này đài xôm namo tani bon namo tani mẹ phal namo tani yang sang khởi bên nè sầm bát tá phò tê na sầm đai yang pi bồ vát rồi bằng bền niên thăm mặt tình nhiệt thế ấy san nằm mặt tha sle bền san e vang